ความศักดิ์สิทธิ์เกิดขึ้นจากการกระทำของเจ้าของเอง ศักดิ์สิทธิ์แปลว่าสำเร็จ บุคคลทั้งหลายที่สำเร็จก็สำเร็จเพราะว่าตัวเองกระทำเองเด้ บาปและบุญบ่มีผู้ใดจับใส่มือไผได้ บุคคลผู้หนึ่งที่บริสุทธิ์แล้วก็บ่อาจสามารถทำให้ผู้อื่นบริสุทธิ์ได้ บุคคลผู้นั้นจะต้องเดินโดยศรัทธา ปัญญา และความเพียรของเจ้าของเอง ฉะนั้นบอกว่าถ้าจะศรัทธา ให้ศรัทธาแนวทางการปฏิบัติ ให้เชื่อหนทางที่เพิ่นแสดงออกมา เพื่อความพ้นทุกข์ของตนเองนะ บ่มีผู้ใดที่แสดงนอกเหนือ ถ้าเป็นหนทางการปฏิบัติเพื่อความพ้นทุกข์ บ่มีผู้ใดแสดงอย่างอื่นนอกเหนือจากสติปัฏฐานสี่ อานาปานสติดอก อยู่ในหลักกรรมฐานนี่คือเก่า ฐานที่ตั้งแห่งการกระทำเพื่อการพ้นทุกข์ เพิ่นสิแสดงแนวนี้ ส่วนเกี่ยวกับคำว่ามีน้ำมูกน้ำมันบ่ มีการผูกข้อต่อแขนหรือสะเดาะเคราะห์ มีการเบิ่งฤกษ์งามยามดีจังซี่ อันนั้นบ่แม่นแนวทางนะ อันนั้นบ่แม่นแนวทางของพระพุทธเจ้าจังซั่น อันนั้นให้มั่นใจ เฮาแต่ละคนก็ศึกษามามากแล้ว แต่ยังมีความข้องคาและสงสัยมาก เพราะว่าความสงสัยนั้นบ่ได้หายจากความสงสัยเพราะว่าการคิดเอา บ่ได้หายเพราะว่าได้ฟังคำตอบจากบุคคลผู้อื่น แม้นเพิ่นสิเป็นอริยะเจ้า อรหันตเจ้า รุ่นใดก็ซ่าง ถ้าตัวเองบ่เข้าถึงด้วยตัวเองแล้ว ก็บ่อาจสามารถข้ามความสงสัยนั้นๆ ไปได้ ฉะนั้นจึงบอกว่าถ้าจะศรัทธา ให้ศรัทธาหนทางแห่งการปฏิบัติ แม่นบุคคลที่เฮาศรัทธา ที่เกี่ยวกับเครื่องข้องกับบุคคลที่เฮาศรัทธา แม่นเพิ่นสิถูกกล่าวตู่ใส่ร้าย ทั้งที่ถ้อยคำจริงและไม่จริงก็ตาม เฮาก็ยังตั้งมั่นอยู่ในหลักธรรมเด้ หลักธรรมใด สัมมาทิฏฐินั่นเอง มีความเห็นถูกต้องโดยชอบธรรมแล้ว ตรงตามคำสอนพระพุทธเจ้าแล้ว คือเฮาเดินตามหลักธรรมเด้ เฮาบ่ได้เดินตามบุคคลเด้ จั่งว่าเฮาก็ศึกษามามากแล้ว พอฮู้แล้วล่ะ ทางนั้นทางนี้ ยังมีการบวงสรวงมือบอก เนี่ย ยังมีการ ถ้าเลิกโต๊ะหมู่บูชาได้แล้ว คือการบวงสรวง การขอร้อง การอ้อนวอน การไปฝากชีวิตไว้กับสิ่งศักดิ์สิทธิ์อย่างอื่นๆ จังซี่ ถ้าผู้ใดสอนแนวนี้ก็หยุด อย่าไป มันบ่แม่นแนวทางเด้ อันนั้นยังไปฝากความหวังไว้กับผู้อื่นอยู่ มันบ่ได้เข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม บ่ได้เข้าใจคำว่าตนต้องเป็นที่พึ่งของตนเท่านั้นเด้ บ่ได้เข้าใจตัวนั้น ย่อมสิถืกครอบงำไปเรื่อยๆ แต่ลักษณะนั้นแหละ